ఈ రోజు పార్క్ లో పిక్నిక్ చేయడానికి ఎంతో బాగుంది కదా? అవును, ఇప్పుడు అందరం సరదాగా ఆడుకోవచ్చు. అయ్యో అయ్యో, ఇప్పుడు ఈ వాన ఎక్కడి నుంచి వస్తోంది? అయ్యో, ఇది చాలా పెద్దదైపోయింది. త్వరగా మనం ఈ చెట్టు కిందకు వెళ్దాం. సరే. వాన వాన వెళ్ళిపో, తిరిగి రా ఎప్పుడో, నేను క్యారల్ ఆడుకుంటాం. వాన వాన వెళ్ళిపో. వాన పెద్దదిగా ఉంది, చాలా బోరింగ్ గా ఉంది. వాన పెద్దదిగా ఉంది. పర్వాలేదు వెండి, వాన ఇలాగే ఉండిపోదు. ఇది చిన్న వాన అయి ఉండొచ్చు. ఇది తగ్గిన తర్వాత మనం మన పిక్నిక్ చేసుకుందాము. నేను కూడా అదే అనుకుంటున్నాను. వాన వాన వెళ్ళిపో, తిరిగి రా ఎప్పుడో, నేను వెండి ఆడుకుంటాం. వాన వాన వెళ్ళిపో. వాన పెద్దదిగా ఉంది, ఉరుములు వస్తున్నాయి. వాన పెద్దదిగా ఉంది. హే, మన పాట మబ్బులను తగ్గించింది. ఇద్దరం మళ్ళీ పాడదాం, చూద్దాం ఏమవుతుందో. మంచి ఐడియా. వాన వాన వెళ్ళిపో, నేల మొత్తం ఎండిపో, మబ్బులను తీసుకెళ్ళిపో. వాన వాన వెళ్ళిపో. చూడు ఎండ వచ్చింది, ఇప్పుడు మనం ఆడుకుందాం. గెంతుదాం, పరిగెడదాం, చూడు ఎండ వచ్చింది. ఇప్పుడు మనం పిక్నిక్ చేసుకోవచ్చు. చూడు, నేను చెప్పాను కదా వాన ఎక్కువసేపు రాదు అని. వాన వాన వెళ్ళిపోయింది, ఇప్పుడు మనం ఆడుకుందాం. రోజంతా ఆడుకుందాం.